މި ރީތިކޮށް ހުރެއްޖެޔާ ރީތި ވާހަކަ ބުނެދޭ މި މީހެއް އަލްޔާއަކީ. އެހެންވީމަ އެކަމެއް ހަމަ މިޒޫވެސް ފާހަގަކޮށްލާނަން އިނގޭ އަލްޔާ. މިހާރު އާ އަހަރަށް ތައްޔާރުވަމުންތާ ތި އަންނަނީ ދޯ؟ ކޮންކަހަލަ އުފާވެރި ޚަބަރެއް އޮތީ އެހުންތެރިންނަށް؟ މީ އަލްޔާ ހަދާ ޕްރޮގްރާމަކީ، މިހާރު އަލްޔާއަކީ ވަރަށް ސެލެބްރިޓީސް ފަންނާނުންނާ ވަރަށް ގުޅޭނެ މީހެއް. އެހެންވީމަ އެހުންތެރިން ކައިރީގަ ބުނެލާނީ އަލްޔާ ހަދާ ޕްރޮގްރާމެއްގަ ސެލެބްރިޓީންގެ އަޑު އިވޭނެޔޭ. އެހުންތެރި ވަރަށް ޝައުގުވެރިވެސް ވާނެ އިނގޭ ސެލެބްރިޓީންގެ އަޑުތައް އަހާލަން ވެސް. Yes, of course. އޯކޭ، އެހެންވީމަ އަދިވެސް އެއްފަހަރު އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަލްޔާ އިނގޭ. މިޒޫ މި އުއްމީދު ކުރަނީ ވަރަށް، ވަރަށް، ވަރަށް އެންޖޯއި ކޮށްލާނެ ކަމަށް މިރޭ އިނގޭ. މިޒޫ ވެސް. ތެންކް ޔޫ. 63 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ މި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އަޑަށް މަސައްކަތް ކޮށްދެމުން އަންނަ އެކި ޕްރޮޑިއުސަރުން، ޕްރެޒެންޓަރުން، މަސައްކަތް ކޮށްދީފަވާ އެކި އެކި ބޭފުޅުން އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަށް ފަންނީ އެހީތެރިކަން ދެއްވާ އެކި ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ޕްރޮޑިއުސަރުންގެ ވާހަކަ ދައްކާލުމުން އަންނަ ދެންމެ ވާހަކަ ދައްކާލި އަލްޔާ، އަލްޔާއަކީ ހަމަ އަޅުގަނޑުމެންގެ މި ޓީމާ ވަރަށް ފަހުން ގުޅުނު ޕްރޮޑިއުސަރެއް. ހަމަ އެގޮތަށް ވަރަށް ފަހުން ގުޅުނު އަނެއް ޕްރޮޑިއުސަރަކީ ޝާފީ. ޝާފީ ވެސް މިހާރު މި އަންނަނީ ހަމަ އެހުންތެރިންނަށް މަޑުމަޑުން އެނގެމުން، ވަރަށް އަވަހަށް ވަރަށް ބޮޑަށް ވެސް އިނގޭނެ ދޯ ޝާފީ. ކިހިނެއް ވަނީ؟ ދިވެހިރާއްޖޭގެ އަޑުގަ ޕްރޮޑިއުސަރެއް ގޮތުގަ މިހާރު ތި މަސައްކަތް ކުރަނީ ޝާފީ ދޯ؟ ޝާފީއަށް ކިހާ ހިތްހަމަ ޖެހޭ މަސައްކަތެއް ގޮތުގަ ނޫނިޔާމު ކުރީގެ ހަމަ ދިވެހިރާއްޖޭގެ އަޑުގަ މަސައްކަތް ކުރީ އެހެން ޑިޕާޓްމަންޓެއްގަ. އަސްލު ޕްރޮޑިއުސަރެއް ގޮތުގަ މަސައްކަތް ކޮށްލަން އެންމެ ބޭނުންވި ރީޒަންއަކީ ކޮބާ؟ ޕްރޮޑިއުސަރެއް ގޮތުގަ މަސައްކަތް ފުރަތަމަ ޓެކްނިކަލް ދާއިރާގަ އުޅުނީ ޕީއެސްއެމްގަ. ދެން އެކަމް އޭރު އުޅޭއިރު ފެނޭ ޕްރޮޑިއުސަރުން އެއްކަލަ އެއްކޮށް މިހެން ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރާތަން. ޓެކްނިކަލް ދާއިރާގަ އުޅޭއިރު ހަމަ ޓީމެއް މި އޮންނަނީ. އެކަމް ޕްރޮޑިއުސަރުން މިވާ ގޮތަކީ އެއްކަލަ ކުރާ މަސައްކަތް ވަރަށް ޝައުގުވެރިކަން އުފެދުނީ އެކަމަށް. ދެން އެކަން ކުރާ ހިތްވާތީވެ ދެން މަޑުމަޑުން އެއްކަލަ އެ ސައިޑުގަ އުޅެމުން މީ އެއްކަލަ ކިކި ބުނާނީ ކަޅި އެއްލަމުން އެއްލަމުން ގޮސް އެންމެ ފަހުން މި އެއްކަލަ ދަސްވަނީ ހުރިހާ އެއްޗެއް މި ކުރާ ކަންތައްތަކާ އެކަހަލަ ކަންތައްތައް ދަސްވަމުން ގޮސް ދެން ހިތަށް އަރާފަ މީ ވަރަށް ޝައުގުވެރިކަން ހުރި ދާއިރާއެކޭ، މި ދާއިރާއަށޭ ދެން ދާނީ. ދެން އެގޮތަށް އަޒުމް ކަނޑައަޅައިގެން ދެން ހަމަ ކުރިމަތިލައިގެން މި އައީ. ދެން ހަމަ ޓީމާ ޖޮއިން ކޮށްގެން މިހާރު ދެން ދުވަސްކޮޅެއް ވެސް ވެއްޖެ. ހަމަ ވަރަށް އެންޖޯއި، ވަރަށް ރަނގަޅު، ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތްތަކެއް ކުރެވެނީ ހަމަ. ކޮންކަހަލަ ޕްރޮގްރާމެއް އެންމެ ބޮޑަށް ހުށަހަޅާ ހިތްވަނީ އަސްލު ޝާފީ؟ ބޮޑަށް ހަމަ ހުށަހަޅާ ހިތްވަނީ އިޖްތިމާޢީ ޕްރޮގްރާމްތައް، ދެން އެންޓަޓެއިންމަންޓް ޕްރޮގްރާމްތައް ވެސް ހަމަ ހުށަހަޅާ ހިތްވޭ ވަރަށް ބޮޑަށް. އެހެންވީމަ މިހާރު އެހުންތެރިންނަށް އިވޭނީ ޝާފީގެ ކޮންކަހަލަ ޕްރޮގްރާމެއް؟ މިހާރު ޕްރޮގްރާމެއް އިވެންޏާ ގިނައިން އިވޭނީ ހަމަ އެންޓަޓެއިންމަންޓް ގަޑިތަކުގަ އަޑު. އަދިވެސް ހަމަ އެންޓަޓެއިންމަންޓް ޕްރޮގްރާމްތަކުގަ އެންމެ ފަހުން އިވިގެން ގޮސް އިންނާނީ އެންމެ ރީތި ޕްރޮގްރާމްގަ ހަމަ ގައިމުވެސް އަޑު އިވޭނެ. އޯކޭ ޝާފީ، އެހެންވީމަ ހަމަ ޓީމްގަ ހަމަ މަސައްކަތް ކުރާ ވަރަށް ހީވާގި މުވައްޒަފެއް ޝާފީއަކީ. ވަރަށް އުފާވޭ އަހަރެމެންގެ ޓީމްގަ ޝާފީ ހުރީތީ. އަދިވެސް އެއްފަހަރު އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހަމަ މިޒޫގެ ފަރާތުން ޝާފީ އިނގޭ. ޝާފީގެ ފަރާތުން ހަމަ މިޒޫއަށް ވެސް ދެން އެންޓަޔަރ ޓީމަށް ވެސް ހަމަ އަހަރީ ދުވަހުގެ ތަހުނިޔާ އަރިސް ކުރަން. ތެންކް ޔޫ ޝާފީ. އިންސާނެކޭ މަވެސް މީ ނިކަމެތިވުމުން މިހާ ރިހުމާ ތުރާ ހިތަށް މަގޭ އިހުސާސް ނުވާނެ އެދިގެން އައި ޔާރާގެ ހީލުމެއް ފެނިގެން މިއައީ ނުރުހުންވި މޫނެކޭ. ދިވެހިރާއްޖޭގެ އަޑަށް މި ގުޅުން މަސައްކަތްތައް ކުރުމަށް އާ މޫނުތައް ފެންނަ ފެނުން އެއީ އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. މިގޮތަށް ހަމަ ދިވެހިރާއްޖޭގެ އަޑުދެކެ ވަރަށް ލޯބިވެގެން މި މަސައްކަތްތައް ކޮށްލާ ހިތުން މި ވަރަށް ފަހުން ބައިވެރިވި އެއް ކުއްޖެއް ރަޝްވާނަކީ. ރަޝްވާން، ކޮބާ ކިހިނެއް ހާލު؟ ހާލު ވަރަށް ރަނގަޅު. ދިވެހިރާއްޖޭގެ އަޑުގެ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ރަޝްވާން އިނގޭ. މިޒޫއަށް ވެސް ހަމަ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސް ކުރަން. ރަޝްވާންގެ އަޑު އަދި އެހުންތެރިންނަކަށް އަނެއްހެނެއް އަޑެއް ނުއެއް އިވޭނެ. އެކަމު ރަޝްވާން މިހާރު ދިވެހިރާއްޖޭގެ އަޑުގެ ޓީމާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރަމުން އެބައާދޭ. މި މަސައްކަތްތައް ކުރިއަށް ދާގޮތް އެބަ ބަލާ. ރަޝްވާންއަށް ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮޑިއުސަރުންގެ މި މަސައްކަތްތައް ކޮންމެސް ވަރެއްގެ އައިޑިއާ ލިބިގެން ދެން މަސައްކަތްތައް ބަލާލަން އަންނާނެ. މިހާރު އަހަރުމެންނާއެއްކޮށް މި ކުރަން މަސައްކަތުގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވުނު ކަމަކީ ކޮބާ؟ ރަޝްވާން އެންމެ އިންޓްރެސްޓް ވަނީ ކޮން ކަމަކަށް އަސްލު؟ އެންމެ އިންޓްރެސްޓް ހަމަ ވަނީ ޕްރޮޑަކްޝަންއަށް. ޕްރޮޑަކްޝަން އެންޑް ޕްރެޒެންޓިން ދޯ، ދޭއްޗަށް އެއްކޮށް ހަމަ ފުދޭވަރަކަށް ބޮޑު އިންޓްރެސްޓެއް ހުރޭ. ދެން އަޅުގަނޑު އެންމެ ފާހަގަކުރޭ ކަމަކީ ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮޑިއުސަރުންނާ ޕްރެޒެންޓަރުންގެ ވަރަށް ހީވާގި ވަރަށް ހިތްވަރުގަދަ ބައެއް ކަމަށް. ދެން އެހެންވެ، ލައިކް، އިތުރު މޯޓިވޭޝަން އަންނަނީ ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮޑިއުސަރުންނާ ޕްރެޒެންޓަރުންނާ މަސައްކަތް ކުރާތަން ކައިރިން އެހާ ކައިރިން ފެނުނީމަޔާ އެއްކޮށް. އެހެން ރަޝްވާން ހަމަ މިޒޫއަށް ހަމަ ރަޝްވާންގެ މަސައްކަތްތައް މިހާތަނަށް ފެނިފަހުރި ފެނުމުން، މަސައްކަތްދެކެ ވަރަށް ލޯބިވާ ޕްރޮޑިއުސަރެއް ގޮތުގަ ފާހަގަ ކުރެވެނީ ވެސް އިނގޭ. އެހެންވީމަ މުސްތަޤްބަލްގަ މި ދާއިރާއިން ފެންނާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރޭ އިނގޭ. ފެނިގެން ދާނެ ޔަގީންކަމެއް ހަމަ. ދެން މިރެއަށް ވަރަށް ތައްޔާރުވެފަ ރަޝްވާން ވެސް ހުރީ. ރަޝްވާންގެ ފުރަތަމަ އަޑުގެ އަހަރީ ދުވަހުގެ ބައިވެރިވުން މީ. އެހެންނު؟ ކިހިނެއް ޝުޢޫރުތައް ހުރީ؟ ޝުޢޫރުތައް ވަރަށް އުފާވެރި. ވަރަށް އުފަލުން އަސްލު މިހިރީ، ދިވެހިރާއްޖޭގެ އަޑުގެ އަހަރީ ދުވަހާ ދިމާކޮށް ދިވެހިރާއްޖެ ޖޮއިން ކުރެވުނީތީވެ. ދެން އެންމެނަށް ވެސް ހަމަ ބުނެލަން ބޭނުންވަނީ ހަމަ 13 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ. ތެންކް ޔޫ ރަޝްވާން، މިޒޫގެ ފަރާތުން ވެސް ހަމަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އިނގޭ. ތެންކް ޔޫ މިޒޫ. ދިވެހިރާއްޖޭގެ އަޑުގެ މަސައްކަތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންގެ ޕްރޮޑިއުސަރުންނާ މި ދައްކާލަމުން އަންނައިރުގަ، ދިވެހިރާއްޖޭގެ އަޑަށް ހަމަ ވަރަށް ހިތްގައިމު އުފެއްދުންތައް އުފައްދާ ދީފަވާ އެއް ޕްރޮޑިއުސަރ ރަމްލާއަކީ. އަޅުގަނޑާއެކީގަ މިހާރު މިހިރީ ރަމްލާ. ރަމްލާ، އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އިނގޭ. މިޒޫއަށް ވެސް އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ. މިޒޫ ދިވެހިރާއްޖޭގެ އަޑަށް އެންމެ ފުރަތަމަ މަސައްކަތާ ގުޅުން ދުވަހު އޭރުގަ އިސްކޮށް ހުންނެވި ޒާހިދްތަ. ޒާހިދްތަ މިޒޫ ގާތުގަ މި ފާހަގަކުރެއްވި އެއްކަމަކީ، މިޒޫ މަސައްކަތް ކުރާނީ ރަމްލާޔާ ނާފިޒާގެ ދަށުންނޭ. އެއީ މިތަނުގަ މަސައްކަތް ކުރާ ވަރަށް ރަނގަޅު ދެ ޕްރޮޑިއުސަރުންނޭ. އެކަން ހަމަ ވަރަށް ރަނގަޅަށް ސާބިތުވެސް ވެއްޖެ، ވަކި ހިސާބަކުން ގަބޫލުވެސް ކުރެވުނު. ރަމްލާ ދެން ހަމަ ދިވެހިރާއްޖޭގެ އަޑު ގުޅުނުއިރުގަ މި ވަރަށް މަސައްކަތްތައް ކޮށްގެން ބައިވަރު ޕްރޮގްރާމްތައް އޭރު އުފައްދާފަ ހުރި. ދެން ވަރަށް ދުރަށް ދުރު މި ކުރީގެ ހަނދާންތަކަކަށް ޖެހިލަން އަސްލު މި ޖެހެނީ އިނގޭ. އެހެންވީމަ އޭރުގެ މަސައްކަތްތަކުގެ ތެރެއިން ރަމްލާއަށް މި އެންމެ ހަނދާނަށް މިހާރުވެސް އަންނަ ވަރަށް ރަނގަޅަށް ތިމަންނަ ކުރެވުނު މަސައްކަތެއް ގޮތުގަ ފާހަގަކުރަންޏާމު ދިވެހިރާއްޖޭގެ އަޑަށް އޭރު އުފެއްދި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ނަގާނީ ކޮން ޕްރޮގްރާމެއް؟ ކުއްލިއަކަށް ދެން ތިހެން ބުނީމަ ދެން ވަރަށް މި ކުއްލިއަކަށް މި ހަނދާނަށް އަންނަ ޕްރޮގްރާމްތަކެއް ފާހަގަކޮށްލަފާނަން. ރަންދޫލަ ކިޔާ ޕްރޮގްރާމެއް ހަމަ ހަނދާންވޭ. އެއީ ދެން މި ބަހުގެ ޕްރޮގްރާމެއް. ދެން ހިތްތަކުގެ މަންޒިލް ހަނދާންވޭ. އެއީ ތިމާވެއްޓަށް ޚާއްޞަ، އަދި ޚާއްޞަކޮށް އެއީ ރާއްޖޭގެ ރީތިކަމާ، ސާފުކަމާ، މި ވާހަކަތައް ދައްކަން އުފެއްދި ޕްރޮގްރާމެއް ހިތްތަކުގެ މަންޒިލް. ދެން އޭގެ ތީމުން ފެށިގެން އޭގެ ކުރެވުނު މަސައްކަތްތަކާ ހަމަޔަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ރާއްޖޭގެ ރިސޯޓްތަކަށް ވެސް ޖައްސާލަން ފުރުސަތު ލިބުނު އެ ޕްރޮގްރާމް ހެދިއިރުގަ. ދެން މިތަނަށް އަދި އައިރުގަ ހަމަ މި އަޑު އިވޭ އެއް ވާހަކައެއް ވަރަށް ޑްރާމާ ކުޅެން މޮޅޭ. އެއީ ތެދެއް އިނގޭ ހަމަ. މިހާރުވެސް ހަމަ ޑްރާމާ ކުޅެން ވަރަށް މޮޅު. އެގޮތަށް ކުޅުނު ޑްރާމާތަކުން ރަމްލާއަށް އެންމެ ފާހަގަކޮށްލެވޭ ކެރެކްޓަރަކީ ކޮބާ؟ ރަމްލާ ކުޅެފަ ހުރި ކެރެކްޓަރތަކުގެ ތެރެއިން. ދެން ނޭނގެ ފާހަގަކޮށްލެވޭ ވަކި އެއްޗެއް ނެތް އަސްލު ހަގީގަތުގަ އިނގޭ. ދެން މީހުން ބުނާ ގޮތުން ވެއްޖިއްޔާމުން ދެން އަނެއް މި ހަފްސާ އަލީ އެވެސް ދެން ހަމަ ލެޖެންޑެއްތާ ދޯ ދިވެހިރާއްޖޭގެ އަޑުގެ. ހަފްސާއްތަ މޮޔަވި ޑްރާމާއެއް އެ. ދެން މޮޔައެއްގެ ގޮތަށް ބަދަލުވިއިރުގަ ރަމްލާ އެ ކުޑައިރު، ހަފްސާއްތަގެ ކުޑައިރުގެ ރޯލް ރަމްލާ ކުޅެން ޖެހެނީ. ދެން ރަމްލާގެ މޮޔަވުމުގެ ތެރެއިން ބޮޑު ވަނީ. ދެން އެ ވަރަށް ހަނދާން. ދެން އެ ކުޅުނު އިރުގަ ދެން ވަރަށް މަޖާ. މޮޔަވާކަށް ނޭނގެ. ދެން އެ ފަށައިގެން އިރު ތާ ދޯ. ދެން ޕްރޮޑިއުސަރ ވަރަށް ބޮޑަށް ހަމަ ކިޔާދިން މިހެންނޭ ހަޅޭއްލަވާނެ، މިހެންނޭ ރޯނެ، ރުއިމާ، މި ކީކޭ ބުނާނެ، ރުޅިޔާ، މޮޔަޔާ، ހުރިހާ އެއްޗެއް މިކްސްކޮށްގެން ދެން ނޭނގެ. އެ ވަރަށް ގިނައިރުން ކުޅެވުނީ ވެސް. ދެން ދިވެހިރާއްޖޭގެ އަޑުގަ މިހާރުވެސް އެ ލޯބި ހިތުގަ އޮންނާނެ ވަރަށް ބޮޑަށް ވެސް. އެހެންނު؟ މިކަހަލަ ޚާއްޞަ ރެއެއް އައިމަ ކޮބާ ހިތުގަ އުފެދޭ ޝުޢޫރުތަކަކީ؟ އަސްލު ވަރަށް އުފާވޭ. ދެން ދިވެހިރާއްޖޭގެ އަޑުގެ ފެމިލީގަ މިހާ ގިނަ ދުވަހު މަސައްކަތް ކޮށްލަން ފުރުސަތު ލިބުނީމަ. ދެން 25 އަހަރު މަސައްކަތް ކުރެވިއްޖެ، ފުދޭވަރަކަށް ގިނަ ދުވަސް މިވީ. ދެން ވަރަށް އުފާވޭ. އަސްލު ހަގީގަތުގަ ވަރަށް ޓީމް ވޯކް ވަރުގަދަ، ވަރަށް ރަނގަޅު، ވަރަށް ލޯބި ފެމިލީއެއް ދިވެހިރާއްޖޭގެ އަޑުގެ ފެމިލީއަކީ. ތެންކް ޔޫ ރަމްލާ. އަދިވެސް އެއްފަހަރު ހަމަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އިނގޭ. އެހުންތެރިންނަށް ކީކޭ ބުނެލާނީ؟ އެހުންތެރިންނާ ނުލާ އަހަރުމެން 63 އަހަރު ފާއިތު ކުރާނީ ކިހިނެއްދޯ؟ އެހެންވީމަ ވަރަށް ލޯބިވޭ އަސްލު ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ އެހުންތެރިން ދެކެ. ތެންކް ޔޫ ރަމްލާ. ދިވެހިރާއްޖޭގެ އަޑުން އަބަދުވެސް ހަމަ މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ހަމަޔަށް މި ރަނގަޅު ޕްރޮގްރާމްތަކެއް، ފެންވަރު ރަނގަޅު ޕްރޮގްރާމްތަކެއް ގެނެސްދެވޭތޯ. އެއްދުވަހުން އަނެއް ދުވަހަށް އެ އުފައްދާ ޕްރޮގްރާމްތައް ފެންވަރު ރަނގަޅުކޮށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަން. ދެން އަދި ހަމަ އެއާއެކީ ގައުމަށް ދިމާވާ ބޮޑެތި ކަންތައްތައް ހަމަ އެންމެ ތާޒާކޮށް ތިބޭފުޅުންނާ ހަމަ އެކަމެއް އެ ހިނގާ ގޮތް އެންމެ ސައްހަ މައުލޫމާތުތަކާ އެކީގަ ގެނެސްދެވޭތޯ ދިވެހިރާއްޖޭގެ އަޑުން އަބަދުވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދީ މަސައްކަތް ކުރާ ކަމެއް އެ. އެހެންވީމަ މިހާތަނަށް ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިއައީ ވެސް އެހެން، މުސްތަޤްބަލްގަ މަސައްކަތް ކުރާނީ ވެސް އެހެން. އަޅުގަނޑުމެންގެ ޕްރޮޑިއުސަރުންނަކީ ހަމަ 24 ގަޑިއިރު މަސައްކަތުގަ އުޅޭ ބައެއް. އަޅުގަނޑުމެން ޕްރޮޑިއުސަރުން ފާހަގަކުރާ އެއްކަމަކީ ގެޔަށް ދިޔަސް މި ޚިޔާލުތަކާ ދުރެއް ނުވެވޭ. އެއީ ތެދެއް. އަޅުގަނޑުމެންނަށް އަބަދުވެސް ދެން އަންނަ ޕްރޮގްރާމެއް އުފައްދާނީ ކޮން މައުޟޫއަކަށް ނޫނިއްޔާ ދެން އަންނަ ޕްރޮގްރާމެއް ކޮން ގޮތަކަށް އުފައްދާގެންތޯ އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް އެ ޕްރޮގްރާމެއް ގަޔާވާނީ. މި ޚިޔާލުތަކުގަ އަޅުގަނޑުމެންގެ ސިކުނޑި އަބަދުވެސް ދައުރުވަމުން ދަނީ. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތައް މުސްތަޤްބަލްގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ރައްޓެހި، އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް އެ ޕްރޮގްރާމްތަކަކުން މައުލޫމާތުތަކެއް ފޯރުކޮށްދޭ ކަހަލަ ޕްރޮގްރާމްތަކަކަށް ހެދޭތޯ އަބަދުވެސް މަސައްކަތް ކުރާނެ، މަސައްކަތް ކުރަމުން ދާނެ. އަދި މިހާރު ކުރިން ފާހަގަކޮށްލިން ސޯޝަލް މީޑިއާއަކީ ދެން އަޅުގަނޑުމެން އެންމެންނާވެސް ވަރަށް ރައްޓެހި އެއްޗަކަށް މިއޮތީ. އެހެންވީމަ މި ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުގަ ވެސް އަޅުގަނޑުމެންގެ ޕްރޮޑިއުސަރުން މި ކުރާ މަސައްކަތްތައް މި ތިބޭފުޅުންނާ ހަމަޔަށް އެބަ ގެނެސްދެން. އަދި މިހާރު ދިވެހިރާއްޖޭގެ އަޑުން އަތޮޅު ތެރޭގެ ރަށްރަށަށް ވެސް އެބަ މި ދަތުރުތަކެއް ވެސް އެބަ ކުރޭ. މި ދަތުރުތަކުގަ ވެސް އަތޮޅު ތެރޭގެ ރަށްރަށަށް މި ދަތުރުތައް ކުރާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އަޑުދެކެ ލޯބިވާ، ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތައް ދެކެ ލޯބިވާ، ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރެޒެންޓަރުން ޕްރޮޑިއުސަރުން ދެކެ ލޯބިވާ ވަރަށް ގިނަ ބަޔަކު އެބަ އުޅޭ. އެހެންވީމަ އެ ބޭފުޅުންނާ ގާތުން ބައްދަލުކޮށް، އެ ބޭފުޅުންގެ ޝުޢޫރުތައް، އެ ބޭފުޅުން ބޭނުންވާ ކަންކަން ވެސް އޮޅުންފިލުވާ، އެ ބޭފުޅުންނާ އެކީ ގުޅިގެން ބައެއް ޕްރޮގްރާމްތައް ގެނެސްދިނުން އެ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ. އަދި މި ފެށޭ އާ އަހަރަކީ ވެސް ހަމަ މިފަދަ ޕްރޮގްރާމްތަކެއް މުޅިން އާ އެކި މައުޟޫޢުތަކަށް ގެނެސްދޭ ކަހަލަ ޕްރޮގްރާމްތަކެއް ހުންނާނެ. ތިބޭފުޅުންނާ އަނެއްކާވެސް ހަމަ މި ތަފާތު މައުޟޫޢުތަކަށް މި ޚިޔާލު ބަދަލުކޮށް ވާހަކަ ދައްކާލެވޭނެ ޕްރޮގްރާމްތައް ނޫނިއްޔާމު އެކި ދާއިރާތަކުން މައުލޫމާތު ލިބޭނެ ކަހަލަ އެކި ޕްރޮގްރާމްތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން. އެ އެކަންޏެއް ނޫން، އަޅުގަނޑުމެން ހަމަ އެހުންތެރިންނާ ގުޅިގެން ވަގުތުން ގުޅާލައިގެން ތިބޭފުޅުންގެ ޚިޔާލުތައް ހިއްސާކޮށްލެވޭނެ ކަހަލަ ޕްރޮގްރާމްތައް ވެސް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަން. އާ އަހަރުވެސް ހަމަ މިކަހަލަ ގިނަ ޕްރޮގްރާމްތަކެއް ހުންނާނެ. ތިބޭފުޅުންނާ ހަމަ ޕްރޮގްރާމްތައް ފުރިހަމަޔަށް ގެނެސްދިނުމުގަ ޕްރެޒެންޓަރުން، ޕްރޮޑިއުސަރުން ކުރާ މަސައްކަތްތަކުގަ ވާހަކަ ދައްކާލާއިރުގަ، އަޅުގަނޑުމެން ލައިވް ފޮނުވި ކަމުގަ ވިޔަސް ނޫނިއްޔާ ޕްރޮގްރާމެއް އެ ގޮތުގަ އެންމެ ވަންތަ، މައްސަލައެއް ނުޖެހި ޓެކްނިކަލް އެރައެއް ނާރުވާ ގެނެސްދިނުމުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ވެދޭ އެއް ބަޔަކީ ޓެކްނިކަލް ގޮތުން އަޅުގަނޑުމެންނަށް އެހީތެރިވެދޭ ބޭބޭފުޅުން. އެގޮތުން އަޅުގަނޑުމެންނާ އެކީގަ މިހާރު މި ހުންނެވި، މިގޮތަށް ޓެކްނިކަލް ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ސަޕޯޓް ދެއްވާ އެކަކު ހަމަ ރަމްލާއަކީ. އެހެންވީމަ ރަމްލާއަކީ ވެސް ހަމަ ވަރަށް ގިނަ ދުވަހު މިތަނުގަ ޚިދްމަތް ކުރައްވާފައިވާ އެއް ބޭފުޅެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ރަމްލާ، އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހަމަ މިޒޫގެ ފަރާތުން އިނގޭ. މިޒޫއަށް ވެސް. ރަމްލާ، މިޒޫ ކުރިން ފާހަގަކޮށްލި ޕްރޮގްރާމެއް ފުރިހަމަޔަށް ގެނެސްދިނުމުގަ ޓެކްނިކަލް ގޮތުން މައްސަލައެއް ނުޖެހި ގެނެސްދިނުމުގަ ރަމްލާމެންގެ ދައުރު އެންމެ ބޮޑީ މީގަ. އެހެންނު؟ ކޮންޓްރޯލްގަ އިންނައިރުގަ އެތައް ފޭޑަރެއް ހިއްލާ އެ ރަނގަޅު ވަގުތުގަ ގެނެސްދޭން ވަރަށް މީހާ ސިކުނޑި ގާނާލަން ޖެހޭ ފަހަރު ފަހަރު އަންނާނެ. ރަމްލާއަށް އެގޮތަށް އެންމެ ޓެންޝަންކޮށް ދިޔަ ލައިވެއް ގޮތުގަ ފާހަގަކުރެވެނީ ކޮން ލައިވެއް؟ ކޮން ލައިވެއް މިހެން ބުނީމަ ހަނދާނަށް އަންނަނީ ރަމްލާގެ؟ މި އަހަރީ ދުވަސްތަކުގަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގަންނަވައިގެން އެހެން ލައިވްތައް ކުރިއަށް ގެންދާއިރު ވަރަށް ޓެންޝަނުގަ އަސްލު އިންނާނެ. އެކަމަކު ވެސް ހަމަ ޖެހިގެން ހަމަ ހުރިހާ ލައިވެއް ވެސް ކުރިއަށް ގެންގޮސް އޮންނާނެ. އެހެން އެގޮތަށް ހަމަ އެއީ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް މި އެކި އިސް ބޭފުޅުން ވަޑައިގެންނެވީމަ އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މައްސަލައެއް ޖެހޭކަށް ދޯ ރަމްލާ؟ އެހެންވީމަ އެ މައްސަލައެއް ނުޖެހި ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ އިންނަ ޓެންޝަން އެ އިންނަނީ ދޯ؟ ލައްބަ. މި އުނދަގޫ ކަމެއްތަ؟ ނޫން، ވަރަށް ފަސޭހަ ކަމެއް. އަޅުގަނޑު ވަރަށް ކުރާ ހިތުން ކުރާ ހަމަ ފަސޭހަ ކަމެއް މީ. ތެންކް ޔޫ ރަމްލާ. އަދި ރަތް ދޫލައިން އަޅުގަނޑުމެންގެ ސްޓާފުންނަށް މަރްޙަބާ މި ކިޔަނީ، ކުރީގެ ޚިދްމަތްތެރިންނަށް މަރްޙަބާ މި ކިޔަނީ، އަޅުގަނޑުމެން ޕްރޮގްރާމަށް އެކި ގޮތްގޮތުން އެހީތެރިވެ ދެއްވާ ބޭފުޅުންނަށް މަރްޙަބާ މި ކިޔަނީ. މިހާ ހިސާބުން އަޅުގަނޑު މި ވާހަކަ ދައްކާލަނީ ދިވެހިރާއްޖޭގެ އަޑުގަ ހަމަ މީ ކުރިން ޚިދްމަތް ކޮށްދެއްވާފަ ނާޒްނީން ޖައުފަރީއަށް ދެން ދެންނެވީމަ، ކުރީގެ ރޭޑިއޯގެ އަޑު އެހުންތެރިންނަށް ހަމަ ޔަގީނުވެސް މި ނަން ވަރަށް ރައްޓެހި ނަމަކަށް ވާނެ. ނާޒް، ހަމަ ވަރަށް އުފާވޭ އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ މިހެން މި ދަންނަވާލާ ކޮންމެ ދަންނަވާލުމަކަށް ވެސް ހަމަ އަބަދުވެސް ވަޑައިން ދެއްވާތީ ވަރަށް އުފާވޭ. ނާޒަކީ ހަމަ މި ދިވެހިރާއްޖޭގެ އަޑުގެ އެހުންތެރިންގެ މެދުގަ ވަރަށް މަގްބޫލު ނަމެއް، ވަރަށް މަގްބޫލު އަޑެއް ތި އަޑަކީ. ކޮންކަހަލަ ހަނދާނެއް މިކަހަލަ ޚާއްޞަ ރެއެއް އައިމަ ހަނދާންވަނީ؟ އަޅުގަނޑުމެންގެ މި ޚާއްޞަ ރޭގަ ބައިވެރިވެވަޑައިން ދެއްވާތީ ވަރަށް އުފާވެއްޖެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކޮންކަހަލަ ޚާއްޞަ ހަނދާނެއް މިކަހަލަ ރެއެއްގަ އަންނަނީ އެންމެ ބޮޑަށް؟ މި ހަމަ އަހަރީ ދުވަހު މިތަނުން މި ބާއްވާ ކޮންމެ ހަފްލާއަކަށް އައިސް މި ހިތް އުފާކޮށްލާ ރައްޓެހިންނާ ބައްދަލުކޮށް މިޒޫމެންނާ އެންމެންނާ ބައްދަލުވެ އެ ހުރިހާ ހަނދާނެއް ހަމަ އެއްކޮށް އައިސް ޖަމާވޭ. އެންމެ ފަހު ދުވަހު އައިސް ހުރިހާ އެއްޗެއް ޖަމާވޭ. ދެން ވަރަށް އުފާވެރި އިހުސާސްތަކެއް ގުޅުން އޮންނާނެ. އަބަދުވެސް ދެމިއޮންނަ ކަހަލަ ގޮތަކަށް އިހުސާސް ކުރެވޭ. އެހެންވީމަ، މިގޮތަށް ދިމާވީމަ. ނާޒްގެ އަޑަކަށް އަދިވެސް ނާދޭ ދޯ ބަދަލެއް؟ ހަމަ އެ އަޑޭ ދޯ އަދިވެސް. މިހާ ހިސާބުން އެގޮތަށް ހުށަހަޅާލެވޭނެތަ؟ އިރާދަކުރެއްވިއްޔާ ވަރަށް މަސައްކަތް ކުރާނެ. ކިހިނެއް ވަނީ ދެން މިހާރު އޭރުގަ ނާޒިއާއެކު މަސައްކަތް ކުރި ބައެއް ޕްރޮޑިއުސަރުން މިހާރު އެބަ އުޅޭ މިތާގަ. އެމީހުންނާ ބައްދަލުވީމަ ކީކޭ ހިތަށް އަރަނީ މިހާރު؟ ވަރަށް ބައިވަރު އެއްޗެހި ހިތަށް އަރާ. ދެން ވަރަށް ގިނަ މި ހަނދާންތައް، ވަރަށް ކުދިންގެ ވާހަކަ ދައްކާލުމާ، އާއިލާގެ ވާހަކަ ދައްކާލުމާ، ކުރިން މިތަނު ހޭދަކުރި ވަގުތުތަކުގެ ވާހަކަ ދައްކާލުމާ، އެގޮތަށް ދެން ވަރަށް އުފާވޭ އަސްލު. ތެންކް ޔޫ ނާޒް. އަދިވެސް ހަމަ އެއްފަހަރު އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހަމަ އިނގޭ. ދިވެހިރާއްޖޭގެ އަޑުގެ 68 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބާ އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ ހަމަ ދިވެހިރާއްޖޭގެ އަޑުން ހަމަ މިއަދު އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށްޓަކާ ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ގެނެސްދެމުން މިއައީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ ދިވެހިރާއްޖޭގެ އަޑުން މިއަދުވެސް މި ގެނެސްދިން ޕްރޮގްރާމްތަކަކީ އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް ކަމުދިޔަ ކަހަލަ ޕްރޮގްރާމްތަކަކަށް ވާނެ ކަމަށް. މި ހަފްލާގެ މި ބައިތައް ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން ވަގުތުން ގެނެސްދޭނަން. އަދި އެއަށް ފަހު ހަމަ މި ހަފްލާގެ ތެރޭގަ ހިނގާނެ މުހިއްމު ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލިން، ޚަބަރު ކިޔުމުގެ މުބާރާތެއް ވާނެ ކުޑަކުދިންނަށް ޚާއްޞަކޮށް ކުރިއަށް ގެންގޮއްސަ އެ އަޅުގަނޑުމެން ދުރާލާ ރޭވި ބައެއް ކަންކަން. އެހެން މި ޚަބަރު ކިޔުމުގެ ނަތީޖާ ފާޅުކުރުން އޮންނާނެ. އަޅުގަނޑުމެންގެ ޑިޕާޓްމަންޓްތަކުގެ ސްޓާފުންގެ މެދުގަ މަދަހަ ކިޔުމުގެ މުބާރާތެއް ވާނެ ކުރިއަށް ގެންގޮއްސަ މަދަހަ ކިޔުމުގެ މި ނަތީޖާ ފާޅުކުރުން ކުރިއަށް ގެންދިޔުން އޮންނާނެ. އަދި ހަމަ އެއާއެކީގަ އެންމެ މަގްބޫލް ޕްރެޒެންޓަރު ހޮވުމަށް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ވާނެ ފުރުސަތު ދީފަ އިނގޭތޯ. އެހެންވީމަ އެ ދެއްވި ވޯޓުން އެ ގަދަ ފަހެއްގަ ދެން ވޯޓު ދޭން ވާނެ ފުރުސަތު ހުޅުވާފަ. މިހާރު މިއޮތީ ސުންގަޑި ހަމަވެފަ. އަޅުގަނޑުމެން އެންމެ މަގްބޫލް ޕްރެޒެންޓަރ ވެސް މިރޭ އިއުލާން ކުރުން ކުރިއަށް އޮންނާނެ. ދެން ދިވެހިރާއްޖޭގެ އަޑުގެ މިއަދުގެ ޕްރޮގްރާމްތައް ހަމަ ހުރިހާ ގޮތަކުން ޚާއްޞަކޮށްގެން ގެނެސްދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފަ ހުންނާނެ. އަޅުގަނޑުމެން އަޑުގެ އަހަރީ ދުވަހާ ދިމާކޮށް އަލިފް އަލިފް އުކުޅަހަށް ވެސް ވާނީ ޚާއްޞަ ދަތުރެއް ވެސް ކޮށްފަ. އުކުޅަހުގެ ރައްޔިތުންނާ އެކީގަ ވެސް ވަރަށް ޚާއްޞަ ޑްރާމާއެއްގެ ރީމޭކެއް ވެސް ތިބޭފުޅުންނަށް މިއަދު ވާނީ ގެނެސްދީފަ. މި އުއްމީދު ކުރަނީ ހަމަ މިކަހަލަ ކޮންމެ ކަމަކީ ތިބޭފުޅުންނާ ވަރަށް ގުޅޭ ކަމެއް ގޮތުގަ ވާނެ ކަމަށް. ދެން ޕްރޮޑިއުސަރުންގެ މަސައްކަތްތަކުގެ ވާހަކަ ދައްކާލައިފިން. އަޅުގަނޑުމެން މިއަދުގެ މި އޮނިޔާގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަ ދިވެހިރާއްޖޭގެ އަޑުގެ ތާރީޚަށް ބަލާލާ ބައެއް މައުލޫމާތުތައް ހިއްސާކޮށްފަ ވާނެ. އަދި ހަމަ އެއާއެކީގަ ޕްރޮގްރާމެއް އުފެއްދުމުގަ ޕްރޮޑިއުސަރ އެކުރާ މަސައްކަތްތައް ފަރުދާގެ ފުރަގަހުގަ މިކުރަމުން އަންނަ މަސައްކަތްތަކަށް ވެސް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާފަ ވާނެ. ދެންމެ އަޅުގަނޑު ހަމަ އެބައުޅޭ މިހާރު އުފައްދަމުން އަންނަ ފާތުމަތު ވަހީދާ ފާތުންނާ ވާހަކަ ދައްކާލުމުން ވެސް ފާހަގަކުރި ޕްރޮގްރާމް ރިކޯޑު ކުރަން 3 ގަޑިއިރު ވޭ. އެކަމަކު 15 މިނެޓްގެ ޕްރޮގްރާމެއް އިނގޭތޯ. އެހެންވީމަ މިގޮތަށް ވަރަށް ބައިވަރު މަސައްކަތްތައް ކޮށް، އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ހަމަޔަށް އަންނަ ފައިނަލް ޕްރޮޑަކްޓަކީ ރަނގަޅު ޕްރޮޑަކްޓަކަށް ހެދޭތޯ އަބަދުވެސް މަސައްކަތް ކުރަން. އަދިވެސް އެއްފަހަރު މި ދިވެހިރާއްޖޭގެ އަޑުގެ އެހުންތެރިންނަށް 68 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަދި ތިބޭފުޅުންގެ ފަރާތުން ތި ދެއްވާ އެއްބާރުލުމަށްޓަކާ ތިބޭފުޅުން އަޅުގަނޑުމެންނާ އެކީ ތި ތިއްބަވާ ތިއްބެވުމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ ޝުކުރު ދަންނަވަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا وقعت الواقعة. ليس لوقعتها كاذبة. خافضة رافعة. إذا رجت الأرض رجا. وبست الجبال بسا. فكانت هباء منبثا. وكنتم أزواجا ثلاثة. فأصحاب الميمنة ما أصحاب الميمنة. وأصحاب المشأمة ما أصحاب المشأمة. والسابقون السابقون. أولئك المقربون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑުގެ 63 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ އަޅުމެންގެ ޚާއްޞަ ޙަފްލާއަށް ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ ރަސްމިއްޔާތު ޚާއްޞަ ގޮތެއްގަ މި ރަސްމީ ގޮތުން ފެށިގެން މި ދިޔައީ އަޅުމެން ދެންމެ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ކޮންމެސް ވާހަކަ ސުރުޚީ އަޅާލިން ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް މި ފެށިގެން މި ރަސްމީކޮށް މި ރޭގެ މި ޙަފްލާ ފެށިގެން މި ދިޔައީ. ހުރިހާ ބޭފުޅުން ވެސް އަދިވެސް އެއްފަހަރު ވަޑައިގެންދެއްވީތީ މަރުޙަބާ ދަންނަވަން. އަދި ވަޑައިގެންދެއްވީތީ ޝުކުރުވެސް ދަންނަވަން. ކީރިތި ޤުރުއާން ކިޔެވުމުން މިރޭގެ، ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މިރޭގެ ރަސްމިއްޔާތު ފަށައިދިނީ ޒާރާ މުޙައްމަދު ޞަލާޙް. ދެން ކުރިއަށް ހަމަ އަޅުމެންގެ މި ރަސްމިއްޔާތުގަ ވަރަށް ހާއްސަ ބައިތަކެއް އެބަހުރި. ކުރިން އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް ދިވެހިރާއްޖޭގެ އަޑުގެ އަހަރީ ދުވަހުގެ ރަސްމިއްޔާތު މުނާސަބަތުގަ ހަމަ ވަރަށް ހާއްސަ މުބާރާތްތަކެއް ކުރިއަށް ގެންގޮސް މިވަނީ. މި މުބާރާތްތަކުން ވަނަވަނައަށް އައި ފަރާތްތަކާ މުބާރާތްތަކުގެ ހަމަ ކޮންމެސް ވަރެއްގެ ވީޑިއޯތަކެއް އަޅުމެން ހަމަ ދައްކާލާނަން، މަންޒަރުތަކެއް. ދައްކާލާނަން. އެހެންނަމަވެސް އަޅުމެން ހަމަ ފުރަތަމަ ފެށުމަށް ތިބޭފުޅުން ވަޑައިގެންދެއްވީތީ މަރުޙަބާ އަޅުމެން ދެންނެވުނީ. ދެން އަޅުމެންގެ ފަރާތުން ދެންނެވި ދެންނެވުމެއް. އެހެންނަމަވެސް ބޮޑު މަރުޙަބާއެއް ދަންނަވަން ޖެހޭ ނޫންތޯ ދެއްތޯ؟ އެހެންވެ އަޅުމެންނަށް މި ކަންތައްތަކާގެން އަޅުމެން މި ދަންނަވާލަނީ ޑިރެކްޓަރ ރޭޑިއޯ ޕްރޮޑަކްޝަން ނަޞްރުﷲ އިދްރީސަށް ތިބޭފުޅުންނަށް މަރުޙަބާއާ ޝުކުރު ދަންނަވުމުގެ ގޮތުން. ޑިރެކްޓަރ ނަޞްރުﷲ އިދްރީސް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔަވަން. މިރޭގެ މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހުމާނަކީ ކޮން ބޭފުޅެއްތޯ މިހާރުވެސް ތިބޭފުޅުން ސުވާލު އުފައްދާނެ. އަޅުގަނޑުމެން ވަރަށް ގިނައިރު މި އިންތިޒާރު ކުރީ މިރޭގެ ޝަރަފްވެރި މެހުމާނަށް. އަޅުގަނޑުމެން އަދިވެސް މި އިންތިޒާރު ކުރަނީ މިރޭގެ ޝަރަފްވެރި މެހުމާން ވަޑައިގަންނަވާނެ ވަގުތަކަށް. ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގެން ދެއްވާނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އަދި މިވަގުތު ހަމަ ދިވެހިރާއްޖޭގެ އަޑާ ދިމާއަށް ދަތުރު ކުރައްވާ ކަމަށް ވިދާޅުވެފަވަނީ. އަދި މިރޭގެ ޝަރަފްވެރި މެހުމާން އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސަޢީދު، އަދި އަޅުގަނޑުމެންގެ ޕަބްލިކް ސަރވިސް މީޑިއާގެ މެނޭޖިން ޑައިރެކްޓަރ އަޙްމަދު ޝަކީބް، އަޅުގަނޑުމެންގެ އަޚް ޑީއެމްޑީ ޢަބްދުﷲ ޔާމީން، މިރޭގެ މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެން ދެއްވާ ޢިއްޒަތްތެރިން، އަޅުގަނޑުމެންގެ އެހާރާ މިހާރުގެ ޚިދުމަތްތެރިން، އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އަޑާ ބެހޭ ގޮތުން އަޅުގަނޑަށް އެއްޗެއް ދަންނަވަން އެހާ ފަސޭހައެއްވެސް ނޫން މިތަނުގަ. އަޅުގަނޑުމެން ޚިދުމަތާ ގުޅުނު އިރު، ޚިދުމަތް ކުރެއްވި އަޅުގަނޑުމެންނަށް މަގުދެއްކެވި ބޭބޭފުޅުން މިތަނުގަ މިރޭ އެބަ ތިއްބެވި. ބަދުރު އަޅުގަނޑަށް އެބަ ފެނޭ. އިބްރާހިމް މަނިކް، އާދެ، ނިއުސް ރޫމު ހިންގެވުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރެއްވި މަނިކު އަޅުގަނޑުމެންގެ މި ޕީއެސްއެމް ވުޖޫދަށް އައިއިރުގަ ޗެއާއެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. ޒުނޭރާ އަޙްމަދު، އަޅުގަނޑުމެންނަށް ހަމަ މަގުދައްކަވަން މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން މި ކަހަލަ އެތައް މޫނެއް އަޅުގަނޑަށް މިރޭ މިތަނުން އެބަ ފެނޭ. އެހެންވީމަ ހަމަ އެއްޗެއް ދަންނަވަން ތަންކޮޅެއް އުނދަގޫ. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ދިވެހިރާއްޖޭގެ އަޑުގެ ނަމުގަ ނޫން ގޮތަކަށް ފެށުނު ކަމުގަ ވިޔަސް މިހާރު ދިވެހިރާއްޖޭގެ އަޑޭ މި ޚިދުމަތުގެ ފެށުމަށް ދާއިރު ބަދުރުމެން އަޅުގަނޑުމެންނަށް ކިޔުއްވާ ދެއްވި ވާހަކަތަކަށް ބަލާއިރުގަ ވަރަށް އާދައިގެ ގޮތަކަށް ޚިދުމަތް ފެށިގެން އައީ. އެހެން ނަމަވެސް މިހާރު ޚިދުމަތް ފުޅާވެ، އަޅުގަނޑުމެން މުޅި ދިވެހިރާއްޖެއަށް އަދި މުޅި ދުނިޔެއަށް ވެސް ޚިދުމަތް ފޯރުކޮށްދެމުން މި ދަނީ 24 ގަޑިއިރު މެދުކެނޑުމެއް ނެތި. އަޅުގަނޑުގެ މިރޭ އެންމެ އިސް ވާޖިބެއް ކަމުގަ މި ދެކެނީ، މިރޭގެ މި އުފާވެރި ޙަފްލާއަށް ވަޑައިގެން ދެއްވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުން އަދި ޝުކުރު ދެންނެވުން. އަޅުގަނޑުމެން އެރުވި ދަޢުވަތު ގަބޫލު ކުރައްވާ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސަޢީދު ދަޢުވަތު ގަބޫލު ކުރެއްވި ކަން އެއީ އަދި ގަޑިއަށް ވަޑައިނުގެންނެވުނު ކަމުގަ ވިޔަސް ހަމަ އަޅުގަނޑުމެން އުފާކުރާ ކަމެއް. ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތް ދެން މިހާރު ކުރިއަރުވަން މިތިބީ އަޅުގަނޑުމެން. ބަދުރުމެން އަޅުގަނޑުމެންނަށް މަގު ދެއްކެވި، އެ މަގުން ހިނގޭތޯ އަދިވެސް އަޅުގަނޑުމެން އެބަ ބަލަން. މިވަގުތުވެސް އަޅުގަނޑުމެން އެންމެ އިސްކަންދޭ ކަންތައްތަކުގެ ތެރޭގަ ދިވެހި ބަހުގެ ހަމަތަކާ އެއްގޮތަށް ޕްރޮގްރާމްތައް ހުށައެޅުން، ގެނެސްދިނުން. އެއީ ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެކަން އެގޮތުގަ ކުރިއަށް ގެންދެވޭތޯ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގެ އަޑު، އަޅުގަނޑުމެންނަކީ ރައްޔިތުންގެ ރޭޑިއޯ، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން މަތީ ދެމިތިބުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލެއް. އެގޮތުން މި ފާއިތުވެ ދާ އަހަރުގެ ތެރޭގަ މިހާތަނަށް އަޅުގަނޑުމެންނަށް 2400އަށްވުރެ ގިނަ އާ ޕްރޮގްރާމް އުފައްދާ އޮންއެއާ ކުރެވިފަވާނެ. 2400އަށްވުރެ ގިނަ ޕްރޮގްރާމް އަލަށް އުފައްދާ ހުށަހެޅިފަވާނެ. 300އަށްވުރެ ގިނަ ލައިވް އިވެންޓް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދީފަވާނެ. އަދި މިނޫނަސް ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ދިވެހިރާއްޖޭގެ އަޑު މެދުވެރިކޮށް އަޅުގަނޑުމެން އެބަ ފޯރުކޮށްދެން. ދިވެހިރާއްޖޭގެ އަޑުން ޕްރޮގްރާމް ނުއުފައްދާ އެއްވެސް ދާއިރާއެއް ނޯންނާނޭ ދެންނެވޭ ވަރަށް އަޅުގަނޑުމެން ދާއިރާތައް އެބަ ކަވަރު ކުރަން. އެވަގުތަކަށް ރައްޔިތުންނަށް އެންމެ މުހިއްމުވާނެ ދާއިރާތަކަށް އިސްކަން ދީގެން އަޅުގަނޑުމެން ޕްރޮގްރާމްތައް އެބަ އުފައްދަން. ޒަމާން މިއޮތީ ބަދަލުވެފަ، އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް ވެސް ބަދަލު އަތުވެއްޖެ، އެހުންތެރިން ޕްރޮގްރާމްތައް އަޑުއަހާ ގޮތަށް ވެސް ބަދަލު އަތުވެއްޖެ. އެކަންކަމަށް ވިސްނާގެން ޕްރޮގްރާމްތައް އުފެއްދުމަކީ މިއަދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ކަންތައްތައް. އެގޮތުން ޑިޖިޓަލް ޕްލެޓްފޯމާ ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތައް ގުޅުވާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިއަހަރުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ކުރިއަށް ގެންދިޔައީ. އޭގެ ނަތީޖާވެސް ރަނގަޅު، އަޅުގަނޑުމެންގެ އޯޑިއަންސްގެ ތެރެއަށް ޒުވާނުން އިތުރުވެއްޖެ. އަޅުގަނޑުމެންގެ ބައެއް ޕްރޮގްރާމްތައް މިހާރު ކުރިއަށް ގެންދަނީ ޓިކްޓޮކް ލައިވާ އެކީގަ. އިނގޭތޯ، ޓިކްޓޮކް ނޫޅުއްވާ ބޭފުޅެއް ވަރަށް މަދުވާނެ ކަންނޭނގެ. އިނގޭތޯ، މި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އަޑުގެ ޓިކްޓޮކް އެކައުންޓުގައި 22000އަށްވުރެ ގިނަ ފޮލޯވާސް އެބަ ތިއްބެވި. އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލްއަށް މިހާރު އެކަނިވެސް 800އަށްވުރެ ގިނަ ކޮންޓެންޓް އަޕްލޯޑް ކުރެވިފަވާނެ. މި ކޮންޓެންޓްގެ ތެރޭގަ އަދަބީ، އިލްމީ، އަދި އުނގަންނާދިނުމުގެ ދާއިރާގެ ޕްރޮގްރާމްތަކާ މުނިފޫހިފިލުވުމުގެ ޕްރޮގްރާމްތައް އަޕްލޯޑް ކުރެވިފަވާނެ. ބޭނުން ވަގުތަކު އަޑުއައްސަވާލައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ޕްރޮގްރާމްތައް އަޑުއައްސަވާލެއްވުމުގެ ފުރުސަތު މިހާރު ލިބޭނެ. އާދެ، އަންނަ އަހަރަށްވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިތިބީ ތައްޔާރުވެގެން. އަންނަ އަހަރުވެސް ގިނަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ހަމަޔަށް އަލަށް އުފައްދާ ގެނެސްދެވޭނެ. އާ އަހަރު ފެށޭއިރު، 42 ސިލްސިލާއެއް އަޅުގަނޑުމެން ފަށާނަން އިރާދަކުރެއްވިއްޔާ. އެއީ ހަފްތާއަކު ގާތްގަނޑަކަށް އަލަށް 50އަށްވުރެ ގިނަ އެޕިސޯޑް. އެހެންވީމަ، މި މަސައްކަތުގެ ނަތީޖާ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ ރަނގަޅަށް ފެނިގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ އަންގާދިނުން، އުނގަންނާދިނުން، މުނިފޫހިފިލުވާދިނުން. މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ހީވާގިކަމާ މުރާލިކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު ކުރިން ދެންނެވިހެން، މި އަހަރުގެ ތެރޭގަ 2400އަށްވުރެ ގިނަ ޕްރޮގްރާމް އުފެއްދިފައިވާއިރު، މި ހުރިހާ މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ މަސައްކަތް. އާދެ، އަޅުގަނޑުގެ ޑެޕިއުޓީ އަލީ ރާޒީއާ އަޅުގަނޑުގެ ޓީމަށް މި ވަގުތު އަޅުގަނޑު ލޯތްބާއެކީގަ ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެންނަށް މަގު ދައްކަވާ ދެއްވުމުގަ އަޅުގަނޑުމެންގެ މިއަދުގެ މެނޭޖްމަންޓް، އެމްޑީ، ޑީއެމްޑީ އަދި އިސް މެނޭޖްމަންޓުގެ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބޭ. އަޅުގަނޑުމެން ދަންނަވާލާ ކޮންމެ ކަމެއްގަ އެހީތެރިވެ ދެއްވާ. އަޅުގަނޑު ހަމަ ވަކިވަކިން ނަން ފާހަގަ ނުކޮށް، އެހެންނަމަވެސް ހަމަ އެމްޑީ، ޑީއެމްޑީ، އިސް މެނޭޖްމަންޓުގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިޔުމުގަ ވަރަށް ގިނަ ބޭފުޅުންގެ މަސައްކަތް ހިމެނޭ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަށް ވަޑައިގެން މައުލޫމާތު ދެއްވާ ބޭފުޅުން، ފަންނީ ލަފާ ދެއްވާ ބޭފުޅުން، މިހެން ގޮސް ވަރަށް ގިނަ ބޭފުޅުންގެ ބައިވެރިވުމާއެކީގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް މިދެވެނީ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ އެހުންތެރިން އަޅުގަނޑުމެންނަށް ބަހައްޓަވާ ގާތްކަމާ، އަޅުގަނޑުމެންނަށް ދެއްވާ ލަފަޔާ މިހުރިހާ ކަންކަމަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދިޔުމުގެ ހިތްވަރު މި ލިބެނީ. އެހެންކަމުން ޕްރޮގްރާމްތަކަށް އެހީތެރިވެ ދެއްވާ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ވާހަކަ ދިގުކުރާކަށް ނެތިން. އެހެންނަމަވެސް އަޅުގަނޑު ފަށަމުންވެސް ދަންނަވާލިން މިރޭގެ ޝަރަފްވެރި މެހްމާނަކީ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް މުހައްމަދު ސައީދެއް. އަޅުގަނޑުގެ އަޚް މުހައްމަދު ސައީދު މިހާރު ޕްރޮގްރާމް މި ހަފްލާގެ ބައިވެރިވެވަޑައިގެން ދެއްވާފި. އެހެންކަމުން ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ވަޑައިން ދެއްވީތީ އަޅުގަނޑުމެންގެ މުޅި ޓީމްގެ ނަމުގަ މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި ކުރިއަށް ހުރި ނަންބަރުތަކަށް މިހާރުވެސް ތިބޭފުޅުން ތި އިންތިޒާރު ކުރައްވަމުން ގެންދަވަނީ. ވަރަށް ގިނަ ކަންކަން އެބަ ހުރި ކަމަށް ވޭ އިނގޭތޯ. ވަރަށް ގިނަ އިނާމްތައް އެބަ ލިބޭ، ވަރަށް ގިނަ ނަތީޖާތައް ފާޅުކުރެވިގެން ދާނެ. އެހެންވީމަ އެކަމަށް ހުރަސްއަޅާ މީހަކަށް އަޅުގަނޑު ނުވާނަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދި އަޅުގަނޑުމެންގެ މި ފެށޭ އަހަރަކީ މިއަހަރަށްވުރެ ކާމިޔާބު އަހަރަކަށް ވެގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ޔަގީންކަން މި އަރުވަނީ އިރާދަކުރެއްވިއްޔާ މިއަހަރަށްވުރެ ރަނގަޅު މަސައްކަތްތަކެއް، ރަނގަޅު ޕްރޮގްރާމްތަކެއް އެހުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށް އަޅުގަނޑުމެންގެ ޓީމް ތައްޔާރަށް އޮތްކަން، އެ ޔަގީންކަން އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ނަސްރު. ދެންމެ ވަރަށް ތަފްސީލު ގޮތެއްގަ ޕްރޮގްރާމްތަކާ ބެހޭ ގޮތުން ނަސްރު އަލިއަޅުވާލައްވައިފި. އެހެންނަމަވެސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ 63 އަހަރު ނުވަތަ 63 އަހަރުގެ ވާހަކަ އަޅުގަނޑު މި ދެއްކީ. އަދިވެސް އަޅުމެންގެ ޕްރޮގްރާމްތަކާ ބެހޭ ގޮތުން ތިބޭފުޅުންނަށް ދެންމެ ނަސްރު އެ ފާހަގަކުރި ބައެއް ކަންތައްތަކުގެ އިތުރުން ވޭތުވެ ދިޔަ އަހަރުގެ ބައެއް ވާހަކަތައް އަޅުމެން އެބަ ދައްކާލަން ޖެހޭ. ދެއްތޯ؟ ވާހަކަތޯ ދައްކާނީ، ދައްކާލާނީތޯ؟ އެހެންވީމަ އަޅުމެން މިވަގުތު ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް ތިބޭފުޅުންނަށް ގެނެސްދޭނަން. ވޭތުވެ ދިޔަ އެއް އަހަރު ދިވެހިރާއްޖޭގެ އަޑު އިނގޭތޯ ބައްލަވާލައްވާ. އަދި އަޑު އައްސަވާލައްވާ. 1962 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 29 ވަނަ ދުވަހު ދިވެހިރާއްޖޭގަ ފެށުނު ރޭޑިއޯ ބްރޯޑްކާސްޓް ކުރުމުގެ ޚިދުމަތަކީ، ދިވެހި ޤައުމުގެ ތަރައްޤީގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފައިވާ، އަދި މިއަދުވެސް އަދާކުރަމުންދާ ޤައުމީ ޚިދުމަތެއް. އެދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް މި ޚިދުމަތް ބިނާވެފަ އޮތީ، ތެދު ޚަބަރާ މަޢުލޫމާތު ފޯރުކޮށްދިނުމާ، ދިރިއުޅުމުގެ އެކި ކަންކަމުގަ އާއްމު ރައްޔިތުންނަށް ބޭނުންވާނެ އިރުޝާދު ދިނުމާ، އެހުންތެރިންގެ މުނިފޫހި ފިލުވައިދިނުމުގެ މައްޗަށް. މި ޚިދުމަތް ދިވެހިރާއްޖޭގެ އަޑުން ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން އައީ، ޚިދުމަތުގެ ފޮނި މޭވާތައް އަބަދުވެސް ދިވެހީންނަށް ލިބިލިބި ހުންނަ ބޭނުންތެރި ހަރުދަނާ ޚިދުމަތެއްގެ ގޮތުގަ. ދިގު ތާރީޚެއް އޮތް ދިވެހިރާއްޖޭގެ އަޑަށް މިއަދު 63 އަހަރު ފުރުނުއިރު، ދިވެހިރާއްޖޭގެ އަޑުން އަބަދުވެސް މަސައްކަތްކުރަމުން ގެންދިޔައީ، ރައްޔިތުންނަށް އެ ވަގުތަކަށް އެންމެ އެކަށީގެންވާ، އެ ވަގުތަކަށް އެންމެ މުހިއްމު، އަދި އެ ވަގުތަކާ އެންމެ ގުޅޭ ގޮތަށް ޕްރޮގްރާމްތައް ބައްޓަން ކުރުމަށް. އެގޮތުން ފާއިތުވި އަހަރަކީވެސް ދިވެހިރާއްޖޭގެ އަޑުން ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ތަފާތު ގިނަ ޕްރޮގްރާމްތަކެއް ގެނެސްދިން އަހަރެއް. އޭގެ ތެރޭގަ ސްޓޫޑިއޯއިން ވަގުތުން ކުރިޔަށް ގެންދިޔަ ޕްރޮގްރާމްތަކާ، ދުރާލާ ރެކޯޑްކޮށްގެން ގެނެސްދިން ޕްރޮގްރާމްތައް ހިމެނޭ. ސްޓޫޑިއޯއިން ބޭރަށް ނިކުމެ، އަދި މާލޭގެ ކަނޑިންމައިން ވެސް ނިކުމެ، އަތޮޅުތެރެއަށް ދަތުރުކޮށް، ރަށްރަށުގެ ރައްޔިތުން ބައިވެރިކޮށްގެން ކުރިޔަށް ގެންދިޔަ ޕްރޮގްރާމްތައް ވެސް ހިމެނޭ. އަންގައިދިނުމާ، އުނގަންނައިދިނުމާ، މުނިފޫހި ފިލުވައިދިނުން މައިގަނޑު އަސްލަކަށް ބަލައިގެން، ދިވެހިރާއްޖޭގެ އަޑުން ވަނީ ދީނީ، އިޖްތިމާޢީ، ޢިލްމީ، އަދަބީ އަދި ސިޔާސީ ޕްރޮގްރާމްތައް ގެނެސްދީފަ. ހުރިހާ އުމުރަކަށް، ހުރިހާ ފަންތިއަކަށް އަދި ހުރިހާ ގިންތިއަކަށް ފެތޭ ގޮތަށް ދިވެހިރާއްޖޭގެ އަޑުން ފާއިތުވި އަހަރު ވަނީ ޖުމްލަ 2400އަށްވުރެ ގިނަ ޕްރޮގްރާމް އަލަށް އުފައްދާ ބްރޯޑްކާސްޓް ކޮށްފަ. އޭގެ ތެރޭގަ އާއްމު ޝެޑިއުލްގަ ހިމެނޭ ޕްރޮގްރާމްތަކުގެ އިތުރުން ޤައުމީ ފެންވަރުގަޔާ ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ފާހަގަކުރާ ޚާއްޞަ ދުވަސްތަކަށް އުފެއްދި ޚާއްޞަ ޕްރޮގްރާމްތައް ވެސް ހިމެނޭ. އެހެން އަހަރުތަކެކޭ އެއްގޮތަށް ފާއިތުވި އަހަރުވެސް ރަމަޟާން މަހު ދިވެހިރާއްޖޭގެ އަޑުން އެންމެ ބޮޑު އިސްކަމެއް ދެނީ ދިވެހި ރައްޔިތުންގެ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމާއެކު، އެ ބަރަކާތްތެރި މައްސަރާ ގުޅޭގޮތަށް ޕްރޮގްރާމްތައް ބައްޓަން ކުރުމަށް. ދީނީ ގިނަ ޕްރޮގްރާމްތަކަކާ އެކު، ރަމަޟާން މަހު ދިވެހިންގެ އާއްމު ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް އަންނަ ޚާއްޞަ ބަދަލާ އެއްގޮތަށް، ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތުގެ ވައްޓަފާޅިވެސް ބަދަލުކޮށްލި. މުސްލިމް އުއްމަތަށް އަންނަ އުފާވެރި ދެ ޢީދު ކަމަށްވާ ފިޠުރު ޢީދާ އަޟްޙާ ޢީދު ދިވެހިރާއްޖޭގެ އަޑުން ފާއިތުވި އަހަރުވެސް ފާހަގަކުރީ، އެހުންތެރީންނަށް ދިވެހީންގެ ކުޑަ ޢީދާ ބޮޑު ޢީދުގެ ޚާއްޞަކަމާ އުފާވެރިކަން އިތުރުކޮށްދިނުމަށް ޚާއްޞަ ޕްރޮގްރާމްތައް ގެނެސްދީގެން. ދިވެހީންގެ ފަޚުރުވެރި މިނިވަން ދުވަސް، ދިވެހީންގެ ޤައުމީ ރޫޙު އާކޮށްދޭ ޤައުމީ ދުވަސް، އަދި ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ރަސްކަމަކުން ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވި ބަދަލުވުމަށް ނިސްބަތްވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ދުވަސް ދިވެހިރާއްޖޭގެ އަޑުން ފާހަގަކުރީ މުޅި ދުވަހު ޚާއްޞަ ޕްރޮގްރާމްތައް ގެނެސްދީގެން ޤައުމީ ފެންވަރުގަ ކުލަގަދަކޮށް. ފާއިތުވި އަހަރަކީވެސް އާއްމުންނަށް ފުރުޞަތު ހުޅުވާލައިގެން ދިވެހިރާއްޖޭގެ އަޑުން ކާމިޔާބު މުބާރާތްތަކެއްވެސް ގެންދިޔަ އަހަރެއް. ސަރުކާރު އޮފީސްތަކާ ޖަމިއްޔާ ޖަމާއަތްތަކަށް ހުޅުވާލައިގެން ކުރިއަށްގެންދާ ރޭޑިއޯ ޑްރާމާ މުބާރާތް، ދިވެހި އަދަބިއްޔާތުގެ ތެރެއިން ލިޔުންތެރިކަމަށް ޚާއްޞަކޮށްގެން ޒަމާނުއްސުރެ ކުރިއަށްގެންދާ ކުރުވާހަކަ މުބާރާތް، އަދި ޕްރޮގްރާމް ހުށައެޅުމުގެ ދާއިރާގަ ކުރިއަށްދިއުމަށް ޝައުޤުވެރިވާ ޒުވާނުންނަށް ޚާއްޞަކޮށްގެން ކުރިއަށްގެންދާ ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން މިދިޔަ އަހަރު ވަނީ ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންގޮސްފަ. ދިވެހިރާއްޖޭގެ އަޑުން އަބަދުވެސް އެންމެ އިސްކަންދެނީ ރައްޔިތުންނާ ގުޅުން ހުރި ޤައުމީ ކޮންމެ ކަމެއް ވަގުތުން ވަގުތަށް އެހުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. އެގޮތުން 32 ގަޑިއިރަށް ކުރިއަށްގެންދިޔަ ޖެނެރޭޝަނަލް ބޭން ޓެލެތޯން އަވަށްޓެރި ސްރީލަންކާޔަށް ކުރިމަތިވި މޫސުމީ ކާރިސާޔާ ގުޅިގެން އެ ޤައުމުގެ ރައްޔިތުންނަށް އެހީތެރިވުމަށް ޕީއެސްއެމުން އިސްނަގައިގެން ދިވެހި މީޑިއާތައް ގުޅިގެން ސިލޯނާއެކު ދިވެހީންގެ ނަމުގަ 31 ގަޑިއިރަށް ކުރިއަށްގެންދިޔަ ޓެލެތޯން ވެސް ދިވެހިރާއްޖޭގެ އަޑުގެ އެހުންތެރިންނާ ހަމަޔަށް ވަނީ ގެނެސްދީފަ. އޭގެ އިތުރުން ފާއިތުވި އަހަރު 300އަށްވުރެ ގިނަ ލައިވް އިވެންޓް ވަގުތުން ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދީފައިވޭ. ދިވެހިރާއްޖޭގެ އަޑުގެ އޯޑިއަންސް ފުޅާކޮށް، ހުރިހާ އުމުރެއްގެ މީހުންނާ ހަމަޔަށް ވާސިލްވުމަށްޓަކާ ޑިޖިޓަލް ޕްލެޓްފޯމްތަކާ ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތައް ގުޅުވާލުމަށް މިއަހަރުގެ ތެރޭގަ ޚާއްޞަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. ބައެއް ޕްރޮގްރާމްތައް ވިژުއަލްކޮށް ސްޓްރީމް ކުރުމުގެ އިތުރުން، ޓިކްޓޮކް ލައިވްއާ އެކު އެހުންތެރިން ބައިވެރިކޮށްގެން ލައިވް ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދަން ފެށުނު. ޕޮޑްކާސްޓް ޕްރޮގްރާމްތައް އުފެއްދުމާ، ޔޫޓިއުބް މެދުވެރިކޮށް އަޑުގެ ޕްރޮގްރާމްތައް އަޑުއަހާލުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަކީ ވެސް މިއަހަރު އިސްކަން ދެވުނު މަސައްކަތެއް. ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް މިއަހަރު ވަނީ 800އަށްވުރެ ގިނަ ކޮންޓެންޓް އަޕްލޯޑް ކުރެވިފަ. މި ފެށޭ އާ އަހަރުވެސް ދިވެހިރާއްޖޭގެ އަޑުން މަސައްކަތްކުރާނީ ޒަމާނީ ބަދަލުތަކާއެކު އެއްވެސް ގިންތިއެއް، އެއްވެސް ފަންތިއެއް ބާކީ ނުކޮށް، ފޭރާން ރަނގަޅު، އޮއްޓަރު ހެޔޮ ޕްރޮގްރާމްތަކެއް އެހުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. އާދެ، ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއްގެ ވާހަކަ ވޭތުވެދިޔަ އަހަރުގެ ތެރޭގަ ދިވެހިރާއްޖެ އަޑުން ކުރި ވަރަށް ބުރަ މަސައްކަތްތަކެއްގެ ވާހަކަ ތިބޭފުޅުންނަށް ދެންމެ ތި އަޑުއިވިވަޑައިގަތީ. ވަރަށް ފެނިވަޑައިގަތީ. ވަރަށް އަޅުމެން މި ޕްރޮޑިއުސަރުން ކުރާ މަސައްކަތް، ޕްރެޒެންޓަރުން ކުރާ މަސައްކަތުގެ ކުޑަ ކުޑަ މިންވަރެއް ތިބޭފުޅުން ތި ދެންމެ އަޑުއިވިގެން ފެނިގެން ތި ދިޔައީ. ހަމަ ގައިމުވެސް އެއަށްވުރެ ހަމަ ވަރަށް ބައިވަރު މި ބެލުންތެރިން އަދި އޭގެ އިތުރުން އެހުންތެރިންނަށް ހަމަ މައުލޫމާތުގެ އެކި އެކި ޕްރޮގްރާމްތަކާ އެކި އެކި ހުށަހެޅުންތައް މިދިޔަ 63 އަހަރު ތެރޭގަ މިވަނީ ގެނެސްދީފަ. 62 އަހަރު އެހެން ނޫންތަ؟ 63 ފެށީމަ. އެހެންވީމަ ދެން އަޅުމެން މި އަބަދުވެސް ދަންނަވާ ދުވަހުގެ ޕްރޮގްރާމްތަކުގަސް ތިބޭފުޅުން ތެރެއިން ޕީއެސްއެމް އެއާ ބޭނުން ނުކުރައްވާ ބޭފުޅުން ޑައުންލޯޑް ކޮށްލައްވާ އިނގޭތޯ. އެ ވަރަށް ފަސޭހަވާނެ ދިވެހިރާއްޖެ އަޑު އަޑުއައްސަވާލަން ބޭނުންފުޅުވިއްޔާ، ޓީވީ މޯލްޑިވްސް ބައްލަވާލަން ބޭނުންފުޅުވިއްޔާ، ޕީއެސްއެމްގެ ކުޑައިގެ ދަށުގަ ހުރި ރޭޑިއޯ ޗެނަލްތަކާ އަދި ޓީވީ ޗެނަލްތައް ބައްލަވާލުމަށް ވަރަށް ފަސޭހަ ގޮތެއް އިނގޭ. ދުނިޔޭގެ ކޮންމެ ތަނެއް ހުންނެވިޔަސް ވަރަށް ފަސޭހަ މިކަން ކޮށްލެވޭނެ. އެހެންވީމަ އެކަންތައް ކުރައްވާނެ ކަމުގެ އުއްމީދާއެކީ އަޅުމެން ދެން ކުރިއަށް ދާނެ އަނެއްކާވެސް. ދެން މިއޮތީ ވަރަށް ޚާއްޞަ ނަންބަރެއް. އަޅުމެންގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޝަކީބް އަޅުމެންގެ ހަމަ ހުރިހާ މި ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަ ދެއްކެވުން. އާދެ، މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. މިރޭގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް، އަލްފާޟިލް މުޙައްމަދު ސަޢީދު، ޕީއެސްއެމްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ޢަބްދުﷲ ޔާމީން ރަޝީދު، ރޭޑިއޯ ޕްރޮޑަކްޝަންސްގެ ޑިރެކްޓަރ އަޅުގަނޑުގެ އަޚް ނަޞްރުﷲ، މިތަނަށް ވަޑައިގެން ތިއްބެވި ޕީއެސްއެމްގެ އެންމެހާ ބޭފުޅުން، އަޅުގަނޑުމެންގެ އެހާރާ މިހާރުގެ ހަމަ ހުރިހާ ބޭފުޅުން، އަޅުގަނޑުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އާއްމު ގޮތެއްގަ މިކަހަލަ ޙަފްލާތަކުގަ ޝަރަފްވެރި މެހުމާނުންނަށް ވަޑައިނުވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ހަމަ ދަންނަވާ އުޅޭ ވާހަކައެއް އޮންނާނެ. އަޅުގަނޑުމެންގެ މި ޙަފްލާގަ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމޭ. އެ ދެން ބައެއްފަހަރު އާދަކާދައިގެ ތެރެއަށް ވަދެފަ ހުންނަ ކަމެއް ކަންނޭނގެ. އެކަމު ހަގީގަތުގައިވެސް މިރޭ އަޅުގަނޑުމެންގެ ޝަރަފްވެރި މެހުމާން އުޅުއްވަނީ ބުރަކޮށްކަން ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ. އާދެ، އޭގެ ތަފްސީލަކަށް އަޅުގަނޑު ދާކަށް ނެތީމަ އަޅުގަނޑަކަށް ނުވެސް އެނގޭ ތަފްސީލެއް. އެހެންނަމަވެސް އަޅުގަނޑު އެނގޭ ކަމަކީ ރަށުން ބޭރުންކަން އެ ވަޑައިގަތީ. ވަރަށް މުހިއްމު ކަންތައް ތަކެއްގެ ތެރޭގަ، ރަސްމީ ކަންތައް ތަކެއްގެ ތެރޭގަ ރަށުން ބޭރުގަ އުޅުއްވާފަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މި ހަފްލާގަ އެމަނިކުފާނު ފިޔަވާ އެހެން ބޭފުޅަކަށް ޝަރަފުވެރި މެހުމާނުކަމުގެ ޝަރަފު އަރުވާކަށް ބޭނުންފުޅެއް ނުވޭ. އެހެންވީމާ، އަޅުގަނޑަށް އެއިން ދޭހަވާ ދެކަމެއް. އެއްކަމަކީ، ހަމަ ހަގީގަތުގައިވެސް ވަރަށް ބުރަކޮށް އުޅުއްވުމަށްވެސް އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވަން ބޭނުންފުޅުވީ ކަމާ، އެއިން ދައްކާދެނީ އަޅުގަނޑުމެންގެ މަސައްކަތަށް ދިވެހިރާއްޖޭގެ އަޑަށް އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އޮތް ވަރަށް ޚާއްޞަ ޤަދަރެއްކަން. އެހެންވީމާ މިކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިނިސްޓަރ ސަޢީދަށް ތިޔަ ހުރިހާ ބޭފުޅުންގެ ނަންފުޅުގައި އަޅުގަނޑު އަމިއްލަ ނަމުގަ ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މިތަނަށް މިއައީކީ އެއްގޮތުގައި ޝުކުރު ދަންނަވާކަށެއް ނޫން. އެހެންނަމަވެސް، މިވަގުތު އަޅުގަނޑު އަރައިގެން މިހުރި ބޫޓުގެ ގޮތުން ހަމަ ތިޔަބޭފުޅުންނަށް ޝުކުރު ދަންނަވާލަން އެބަ ޖެހޭ. އެންމެ ފުރަތަމަ ކުޑަކުޑަކޮށް މާފަށް ވެސް އެދެން. އަޅުގަނޑުމެން ކަނޑައަޅާފައި ގޮތަށް ބަރާބަރަށް ރަނުން ރަނަށް ނުފެށުނީތީ. އެހެން ނަމަވެސް، އެކަން މިހާރު އެނގިވަޑައިގަންނަވާނެ ކީއްވެގެންކަން އެހެން އެވީ. އަޅުގަނޑުމެންގެ އެހާރާ މިހާރު މިތާނގަ އެއްކޮށް ތިބި ތަން އަޅުގަނޑަށް ފެނުނީމާ، ހަމަ ހިތަށް ލިބެނީ ވަރަށް ޚާއްޞަ އުފާވެރިކަމެއް. ރަސޫލުގެ ވާހަކަ ކޮންމެވެސް ވަރަކަށް ބައެއް ބޭފުޅުންގެ ނަންފުޅުތައް ވިދާޅުވި، އަޅުގަނޑު އެކަން ކުރާކަށެއް ނެތީމު. ހަމަ މިއިން ކޮންމެ ބޭފުޅަކީވެސް، މިއިން ކޮންމެ މޫނަކީވެސް އަޅުގަނޑަށް ވަރަށް ޚާއްޞަ މޫނެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިރޭގެ މި ހަފްލާގަ އަޅުގަނޑަށް ވުރެ ތިއިން ކޮންމެ ބޭފުޅަކުވެސް މާ ފުންނާބު އުސް، މާ ތަޖުރިބާކާރު، މާ މުހިއްމު. އެހެން ނަމަވެސް، މިވަގުތު ހަމަ އަޅުގަނޑު މި އަދާކުރާ މަގާމުގެ ހައިސިއްޔަތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އެއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އަހުލުވެރިން. މިތާގަ މި ތިއްބެވި ޚިދުމަތްތެރިންނާ މި ޚިދުމަތް ފޯރާ ހިސާބު ތިއްބެވި އަޅުގަނޑުމެން ޚިދުމަތް ލިބިގަންނަ ނުވަތަ އަޅުގަނޑުމެންގެ އަހުލުވެރިން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިރޭގެ މަރުޙަބާޔާ ތަހުނިޔާއެކީގަ ޝުކުރު ދަންނަވާލަން. އާދެ، މިރޭގެ މި ޙަފްލާގަ ވަރަށް ޚާއްޞަ ކަންތައްތަކެއް އެބަ ހުރި. އަޅުގަނޑުމެންގެ ވޭތުވެދިޔަ އަހަރުގެ ވާހަކަ ތިބޭފުޅުން ދެންމެއަކު ވީޑިއޯއެއްގެ ސިފައިގަ އެ ތި ބެއްލެވި. ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތާ ގުޅޭގޮތުން އަޅުގަނޑު ހަމަ އެންމެ ވާހަކައެއް ދަންނަވާލާނީ. މީގެ ކުރީގަ 1962 ވަނަ އަހަރު ފެށި 63 ވަނަ އަހަރު ގުނަމުން މިދާ މި މުހިއްމު ޚިދުމަތުގަ ތިބޭފުޅުންވެސް ގަބޫލުފުޅު ކުރައްވާނެ. އަޑަކީ އަޅުގަނޑުމެން އަހާ އުޅޭ އެއްޗެއްކަން މިހާރު އަޅުގަނޑުމެން އަޑު ފެންނަންވެސް ފަށައިފި. މިހާރު ހަމައެކަނި އަހަނީކީ ނޫން، އަޑު ބަލަންވެސް ބަލަން މިހާރު. އެއީ ވޭތުވެދިޔަ 63 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި ޚިދުމަތަށް އައިސްފައިވާ ބަދަލު ހަމަ އެންމެ ޖުމުލައަކުން އަޅުގަނޑު މި ދަންނަވާލީ. އޭގެ އިތުރު ތަފްސީލަކަށް އަޅުގަނޑު ދާކަށެއް ނެތީމު. މިރޭ އަޅުގަނޑުމެންގެ މި ޙަފްލާގެ ތެރޭގަ ފާހަގަކުރާ ބައެއް ކަންތައްތަކުގެ ނަން އަޅުގަނޑު ދަންނަވާލާނަން. ކުޑަކުދިންގެ ޚަބަރު ކިޔުމުގެ މުބާރާތެއް އަޅުގަނޑުމެން ބާއްވައިފީމު. އޭގެ ނަތީޖާ އަޅުގަނޑުމެން މިރޭ މިތާގަ ހާމަކުރަން އޮތީ ހަމަޖެހިފަ. އަދި ކުޑަކުދިންގެ ޚަބަރު ކިޔުން މުބާރާތެއް އަޅުގަނޑުމެން މި ބާއްވަނީ ކުޑަކުދިންނަށްޓަކާ އަޅުގަނޑުމެން ބައެއް އެނޫންވެސް މުބާރާތްތަކާ ބައެއް ޕްރޮގްރާމްތައް މި ހިންގަނީ. އަޅުގަނޑުމެންގެ ޅަ ކުދިންގެ ހިތްތަކުގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަށް ޝައުގުވެރިކަން އުފެއްދުމުގެ ވަރަށް މަތިވެރި މަޤްޞަދެއްގަ. މިކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާން. އަހަރީ އުފަލުގެ ނަމުގަ އަޅުގަނޑުމެން މަދަޙަ ކިޔުމުގެ ޕްރޮގްރާމެއް ޕީއެސްއެމްގެ މުވައްޒަފުންނަށް އަޅުގަނޑުމެން ހުޅުވާލިން. ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް ވާދަވެރިކޮށް ދިޔަ މުބާރާތެއްގެ ނަތީޖާ މިރޭ ފާޅުކުރާނެ. މަދަޙަ ކިޔުމުގެ ރޮނގުން ފަންނާނުން އަޅުގަނޑުމެން ފާހަގަކުރާ ފަދައިން އެކަމުގަ އެންމެ ފުންނާބު އުސް ޑިޕާޓްމަންޓްތައް ވެސް އަޅުގަނޑުމެން މިރޭ ފާހަގަކުރާނެ. އެންމެ މަޤްބޫލު ޕްރެޒެންޓަރ، މި ދިވެހިރާއްޖޭގެ އަޑަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ އެންމެ މަޤްބޫލު ޕްރެޒެންޓަރ ހޮވުމުގެ ހަރަކާތެއް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައިމު. އެ ނަތީޖާ ވެސް މިރޭ އަޅުގަނޑުމެން ފާހަގަކުރާނެ. އަދި ދެންމެ މި ފާހަގަކޮށް މި ދަންނަވާލި ތިން ބައިން ވެސް ވާދަކުރެއްވި އެންމެހާ ބޭފުޅުންނަށާ އަދި އެ ވަނަވަނަ ހާސިލް ކުރެއްވި އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު އިސްކޮށް މަރުޙަބާ ވެސް ދަންނަވަން. އަދި ދިވެހިރާއްޖޭގެ އަޑަކީ ދެން ހަމަ އެންމެ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ދުވަސްވީ މުއައްސަސާއެއް. އަޅުގަނޑު ހިތުން ދިވެހިރާއްޖޭގަ ދައުލަތުގެ މުއައްސަސާތަކުގެ ތެރެއިން 1932 ވަނަ އަހަރު ޤާނޫނުއަސާސީ ވުޖޫދުވުމާ ގުޅިގެން އިނގިރޭސި ބަހެއް ބޭނުންކުރާ ކަމަށްވަންޏާ ޑިފޯލްޓަކުން އުފެދިގެން އައި މުއައްސަސާތައް ފިޔަވާ، ދިވެހިރާއްޖޭގެ އަޑާ އުމުރުގެ ގޮތުން ވާދަކުރެވޭނެ މުއައްސަސާތަކެއް މާ ގިނައެއް ނުވާނެ ދިވެހިރާއްޖޭގަ. ބަދުރުބެ މިކަން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ. 63 އަހަރުވީ މިހާރު. ދެން މިހާރު ހުންނާނީ ބޮލުން ނުރަޖަހާ އިސްތަށިވެސް ފައިބާފަ. އެކަމަކު އަޅުގަނޑު މިއަދުވެސް ކޮންމެސް ބައްދަލުވުމެއް ދެންނެވިން. އަޅުގަނޑުމެން މުއައްސަސާއެއް ދުވަސްވުން މާނަ ކުރަނީކީ އެއްގޮތަކަށް އަޅުގަނޑުމެން ހަކަތަ ބަލިވީ ކަމަކަށެއް ނޫނޭ. މުއައްސަސާގެ ދުވަސްވުން އަޅުގަނޑުމެން މާނަ ކުރަނީ ތަޖުރިބާގެ ގޮތުގައި. އަޅުގަނޑުމެންނަށް ލިބުނު ތަޖުރިބާގެ ގޮތުގައި. އެ މުއައްސަސާ އެއްދުވަހުން އަނެއްދުވަހަށް ދާނީ ޒުވާން ވަމުން. އެ ވާހަކަ ދެންމެއަކުވެސް ދަންނަވާލި. ކުޑަކުދިން މިހާރު ޚަބަރު ކިޔަން ވެސް އަޅުގަނޑުމެން ނެރެން ބޭނުންވަނީ. ކުޑަކުދިންނަށް އެކި އެކި މުބާރާތްތައް ވެސް ބާއްވަނީ. ތަމްރީނުތައް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަނީ. މިހާރު މި ހިނގަމުންދާ ސްކޫލް ބަންދު ޗުއްޓީ ތެރޭގައި ވެސް އަޅުގަނޑުމެންގެ މި ކުޑަދަށުގަ